더 심은지? 연기가 올라가긴 하는데. 심은지 불이 붙어야 되는데. 올라간다. 나오네. 여기 됐다. 정말 쉽게 붙네. 응? 근데 이게 이제는 기압골이 낮으면요, 연기가 염소하는 수가 있어요. 위에서 눌러버리거든. 오늘은 좀 그런데 괜찮아요? 이게 터졌어요 지금. 이렇게 불이 붙는 거예요. 아무것도 안 먹은 거죠 밑에. 이렇게 지금 이거 이제 제 바지가 이게 처음에는 불문 역할을 해요. 바람 역할을 하기 때문에 처음에 불 피울 때는 아까 그런 식으로 신문지 몇 개 돌돌 말아 딱 나오고 나무 딱 얹고 불 딱 땡겨놓고 나서 그냥 그 다음 지고 제 바지를 딱 열면은 바로 이렇게 그냥. 그러니까 불이 1분 만에 불 붙여준다. 아니 희한하네. 당신 좋아하는 그 산소 저거는 안 하는 거야? 산소 해달라고 그랬는데. 저 산소 맞았죠. 저 구멍인데 예, 좀 연결해 주세요. 저거 아이고 뭐다. 이거 저거 근데 왜 내 눈에 보여가지고. 안 하던 거니까 안 하던 거나 그게 내가 그 당구를 하는 건데. 그렇게 말이에요. 안 하던 거나 구멍을 뚫리기 때문에 배가 파이프만 넣어서 이렇게 딱 갖다 이렇게 대주면 되는데 아 주름만 파이프를 내 가져온다는 거냐. 안 보셨어요? 네. 아. 어느 정도 굵기예요, 그죠? 굵기요? 예. 굵기는 뭐 저거 차량에 이건 산소는 그냥 우리 같은 경우에 이런 정도 파이프는 스텐 파이프가 있는.